그인 라디오 세 번째 사연은 제 짝남이랑 동생의 사이가 안 좋아요입니다. 그럼 시작할게요. 안녕하세요. 저는 초등학생 6학년 여자입니다. 저는 저보다 한 살 어린 남자애를 좋아하고 있어요. 그 남자애를 가명으로 K라고 할게요. K는 눈도 크고 예뻐서 많이 귀여워요. 까불기는 하지만요. 그런데 얼마 전 진짜 충격적인 말을 들었어요. 제가 이렇게 수련회에 갔을 때 어떤 남자애가 제 여동생의 가슴을 만지고 튀었다는 말이었어요. 그땐 동생이랑 사이가 안 좋았었던 때라 어쩌란 거지? 하고 넘어갔어요. 그리고 그 일이 저에게 잊혀질 때쯤 전 여동생과 사이가 회복되어 많이 친해졌어요. 그러던 어느 날 아는 동생이 저에게 하는 말. 우리 반에 K라는 애가 있었는데 걔가 누나 동생 가슴 만졌어. 그래서 존나 혼남. 이랬어요. 저는 개 같은 새끼, 변태 등 개를 많이 깠어요. 시간이 지나 전 학원을 옮기게 되었어요. 그런데 아는 이름이 있는 거예요. 네, K였어요. 그 애가 제가 깠던 애인지 모르고 동생에게 야, 너 K 아냐? 라고 했는데 동생이 짜증내면서 아니 그 새끼 전에 내 가슴 만지고 튄 새끼라고 걔 이름 부르지 마 역겨우니까 이러는 거예요. 막 가위 들고 죽여버린다 그랬다 하고 전 정말 몰랐는데 이 짝사랑을 접어야 할까요? 마음이 너무 혼란스러워요. 라고 피치님이 사연 보내주셨어요. 네, 사연 잘 들었습니다. 많이 혼란스러우시겠어요. 사랑하는 동생이 힘들거나 싫어한다면 마음을 접으셔야 할 것 같아요. 네, 여기까지 리인 라디오였습니다. 그럼 안녕. 다음 영상에서 봐요.